초코시럽. 휘핑크림이지. 왠지 초코시럽. 오마이갓. 그리고 마트에서 제가 발견한 치즈볼 손 씻어올 때 너무 맛있어. 미쳤어요. 이건 치즈볼을 가장한 주황색 방울토마토. 주황색 마카롱. 마카롱을 준비하길 잘했어. 이거는 ASMR. 꿀가 떨어지는 소리. 안 익었어. ASMR. 너무 쉬워. 이거 어떻게 먹어야 맛있게 먹을까? 나 눈물 났어. 너무 쉬워. 꿀을 준비했어요. 꿀을 좀 바르면 더 시겠죠? 잠깐만, 이거 어떻게 먹지? 되게 다 나가셨다가 그래요. 노란 색깔 젤리. 껍질이 잘 안 까지네. 껍질. 껍질. 바나나 껍질이. 좀 싫어. 바나나. 눈뜬다리. 이거 진짜 맛있다. 이거 조금 안 끊겨. 이거 여름에 아이스크림 대신 먹으면 너무 좋을 것 같아요. 귤. 요가트. 요거는 자주 먹었던 그 맛일 것 같아.
살고. 이건 거봉이라고 안에 포도 씨는 없어요. 네, 요 겉에 껍질을 못 먹습니다. 어떻게 먹어야 돼? 마늘 같아. 오, 맛있다. 오, 이거 진짜 맛있는데요? 태국산이라고 했어. 근데 진짜 맛있네요, 망고스틴. 선도복숭아. 과즙 대박. 와, 이 과일에서 나오는 과즙이 엄청나요.